오늘부터 다시 강추위가 시작되겠습니다. 경북 북동산지와 의성엔 한파경보가, 경북 북부 지역을 중심으로는 한파주의보가 내려졌는데요. 내일 아침엔 대구가 영하 7도, 의성 영하 14도로 기온이 큰 폭으로 떨어지겠습니다. 한 달 넘게 건조특보가 이어지고 있습니다. 대구 경북의 대기가 매우 건조한 데다 내일은 바람도 강하게 불어 산불 발생의 위험이 큽니다. 각별히 유의하시길 바랍니다. 당분간 중부지방을 중심으로 영하 10도 안팎의 강추위가 이어지겠습니다. 눈이 쌓여 있거나 비가 내린 지역은 빙판길이 생길 수 있으니 교통안전에 유의하시길 바랍니다. 다음은 지역별 내일 기온입니다. 대구와 남부 지역의 아침 기온은 대구가 영하 7도, 고령 영하 10도를 보이겠고 한낮에는 3도 안팎으로 오늘보다 조금 낮겠습니다. 북부 지역은 아침에 안동이 영하 10도, 봉화는 영하 13도까지 떨어지겠고 낮 최고 기온도 0도 안팎에 머물며 춥겠습니다. 경북 동해안은 아침엔 포항이 영하 6도, 경주 영하 7도가 예상되고 낮 기온은 울진 4도가 예상됩니다. 울릉도와 독도엔 강풍주의보가, 동해 먼바다엔 풍랑주의보가 내려졌습니다. 바다의 물결은 먼바다에서 최고 3.5m로 매우 높게 일겠습니다. 이번 강추위는 토요일 아침 절정을 보인 뒤 낮부터 추위가 조금 누그러질 것으로 예상됩니다. 울릉도와 독도의 눈 소식이 금요일까지 이어질 것으로 보입니다. 날씨 정보였습니다.